牡丹社事件，1871年，宮古島的島民去琉球那覇，向琉球國王上太朝貢。轉去的時拄著風颱，𪜶船仔頂有69個人，三个人不幸淹死。66個人漂流到臺灣南爿的所在，號做龍嶠，也就是咱時前恆春半島。𪜶上岸了後，來到八卦這搭，無細膩入去排灣族屈斯屈斯這个部落。因為語言風俗無仝，直到誤會，有54個人予刣死，另外12個人去佮保力莊，有得著楊有旺等等的人共𪜶鬥相共，尾手對鳳山縣護送𪜶到臺灣府城，才閣經過福州倒轉去琉球。當時琉球王國表面是明帝國的屬國，毋過實際上自早已經是日本勢力的範圍矣。因為明國實施海禁，日本彼陣是藉琉球王國來朝貢，實際上佮中國咧貿易通商。日本自明治維新開始，國力愈來愈強，漸漸有野心，欲向外發展。宮古島島民予刣死的代誌，予日本有藉口出兵。1874年5月，日本中將西郷資武道對日本那伽薩奇出兵。日本軍藉龜山來掩護，佇茶城社寮港上陸。現此時，咱若去到海生館入口邊仔，就看會著一座紀念碑，紀念日本軍隊上陸。日本軍隊上陸了後，軍隊分三路去拍牡丹社佮屈斯屈斯。北路的通過鳳港、仁內，對後壁包圍牡丹社；中路的經咱現此時屏東199縣道，通過四重溪、石門，佇石門古戰場遐，佮牡丹社拚輸贏。南路的是通過竹社去拍屈斯屈斯。日本軍隊的兵力佮火藥攏真強，毋是真困難，就征服牡丹社佮屈斯屈斯。顛倒南臺灣氣候翕熱，閣有瘟疫症，予日本人真艱苦。日本軍隊有3000外人，看病記錄竟然超過1萬6千擺，有影不止遮濟力。尾手，清帝國的欽差大臣沈葆楨有來處理。因為西方國家有予𪜶真大的壓力，英國公使嘛來周旋。終其尾，清國政府賠償50萬兩銀予日本，日本就按呢收兵退軍。這擺戰爭結束了後，琉球王國就變做日本的屬國。清國政府自鴉片戰爭開始，過洋的事務，到這个時陣才真正開始震動。特別是佇沿海海口較險要的所在，有起造袂少西洋式的炮台。上出名的，就是沈葆楨起的二鯤鯓炮台。現此時海生館邊仔有日軍登陸紀念碑。若經屏東199縣道佮統埔，有琉球54番民墓。石門古戰場頭前的山崙仔頂面有西郷都督遺跡紀念碑。邊仔有日本軍隊的忠魂比基座，這攏是牡丹社事件的歷史記錄。